아파. 대통령이 보러 왔나? 공연을? 대통령이 국빈 자격으로 우리나라 오는 일정이 있었는데 응. 그 공연장을 폐쇄할 수밖에 없었어. 치안과 보안 때문에. 사람이 너무 많이 몰리니까. 아니면 그런 거 아니야. 방한했구나. 방한. 미국 대통령의 방한 문제로 응. 공연이 중단됐어요. 방안까지 다 나왔어요. 그러면 여기에 네. 별다른 이유가 없어요. 이제 요 다음에 붙이면 돼요. 거기에 뭉다 보다. 거기서 하나보다. 자, 민경은 다시 한번. 그러니까 방안 오면 좋다, 행사를 할 민경은. 거 아니에요. 거기서 해야 돼요. 행사를. 뭐 많이 없었어 할 수 있는 데가 거기밖에. 시대적으로. 민경은 정답입니다. 아. 장소 문제. 그렇지, 그 사람은 그렇죠. 모을 수 있는 그러네, 장소가 그러네. 그 당시에는. 근데 여기가 어디예요? 여기 어디냐면요. 서울 시민회관이에요. 시민회관. 예, 예. 아. 그 정답이 미국 대통령 방한 때 연설할 장소가 필요해서가 정답입니다. 그러면 그 날 끝나고 또 공연을 이어갔던 거예요? 네, 그거 말씀드릴게요. 예, 죄송합니다. 1966년 10월이죠. 서울 시민회관에서 초연한 한국 뮤지컬 1호 살짝이 없어에는 출연진만 100명이 넘을 정도로 큰 규모의 뮤지컬이었다고 하는데요. 미국 린든 존슨 대통령의 방한 기념 연설이 같은 장소인 서울 시민회관에서 진행되는 바람에 공연은 5일 만에 막을 내릴 수밖에 없었다고 합니다. 주연 배우였던 패티김 씨는 5개월을 연탄난로에 보리차 끓여 마시며 연습하고 닷새 만에 미국 대통령 온다고 막 내린 건 우리나라밖에 없었다라며 아쉬움을 토로하기도 했습니다. 그 다음에 안 했네요 보니까. 예. 그다음 안 했네. 닫아버렸네, 끝났어. 그냥. 야 진짜. 5개월 동안 연습한 걸. 지금 같으면 상상할 수도 없지만 그때는 장소도 되게 복수하고. 무대를 그냥 아예 그냥 내려버렸어. 나빴네. 네, 자 영상 한번 보여드릴게요. 어머나. 양반의 쌍두는 꼬꼬시끝 양반의 쌍두는 아나무인끝 양반의 쌍두는 어느 때나 어릴 되게 때는 대형 뮤지컬이다. 그러니까 100명이 될 정도면 사람이 엄청나게 많아. 66년도에 저 정도 세트라고 생각해봐봐요. 지금도 100명 하는 뮤지컬 없을 텐데. 없어요. 와.